理故事人上。唐章帝南斋婉月忆山阴崔少府王昌龄。唐章帝南斋婉月忆山阴崔少府，作者王昌龄。高傲南斋时，开为月初兔。清辉淡水木，艳阳在窗户。冉冉举樱花，亭亭变金句。美人清江畔，时夜月吟曲。千里机如何？微风吹兰杜。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。